สวัสดีครับ ผมคนอีสานป่าเมืองครับ เอามันพออีกคัน พี่ของแท้ ไทยของแท้พี่ นี่ครับ ทีมงานบ่าวไทบ้าน นี่เฮียไก่พร้อมมื้อนี้ จวดแล้วบ่เฮีย พอดีละ เอามาก่อนนะ หยัง พอดีละ อยู่ช่วงร้านเคียน จักไปอีหยังนี่ นอน เฮ็ดหยัง นอนอีหยัง นอนนำใดก็ได้ตัว โอ้ย อีก 3 มื้อพุ้น เว้ย มื้ออื่นลง ได้เว้า พุ้นมื้ออื่นสิไปอีหยังซั่นล่ะ เห็นหนูจักตัวอยู่บ่เฮีย แต่อันนั้น เห็นอีหยัง หนูฮ้องหม่องหนึ่ง แง่งหนึ่ง เอ้ย ฮ้องเลย นี่ ยื้ออยู่นี่ พูดว่าหนูฮ้องว่าซั่น ข้อยจะบอกว่าอันพูน หนูอยู่พูน โอ้ย ฮ้องอยู่ใกล้นี่ หยาหลาย นี่บ่เห็นคือ ใส่แนวใด เดี๋ยวปียังยานแถวเดียวต้อง ได้ต้นแก้อ้อยจักตันแล้วเฮียอยู่นี่ ฮะ ฮะ แก้อ้อยได้จักตันแล้วปีนี้ พอ 200 แล้วบ่ เบ้ย 200 บาท 200 ตัว เจ้าของเจ้าของ เจ้าอ้อยสดเจ้าของก็ 200 เนาะ เอาของไปเลี้ยงอีก โอ้ย อ้อยได้ใหม่อยู่ที่นี่ เฮ้ย อยู่พอนี่เดียว โอ้ย พอดีตัว กินย่างหมูปีใหม่ พอสามเดี๋ยว มากินเด้อ จะพาจุตับดิบสดๆ เนี่ย สดเลยนี่ ขาดเฮียไก่ ขาดเฮียไก่บ่ได้ครับ ถ้าเบิ่งลาวนี่ ตับแล้วซ้อนสดแม่น เอาบ่ต้องซ้อนสดก็ได้ เพิ่นสิจิ้มแจ่วแล้ว ตอนเฮาปั่นนี่ เพิ่นสิ หนุ่มเลยสิ หนุ่มใส่เลยอะ ใส่ผักไทยนี่ก็มัน ใส่ผักไทย โอ้ย ได้หน่อยหนึ่ง ได้หน่อยมันบ่เห็นเด่นเนาะ เอ้ย ฟังแล้วหุ่นไง ไปแล้ว ฟังพี่แม่อยู่ไฮ่นาแม่ ไฮ่นาเด้อ งัวยำเบิด บ่ โอ้ ควาย นี่แหละครับ ไปเก็บผักพายได้ส่ำนี่ล่ะ ก็สิมาอ้อมหนู บ่าวหอยได้หนูอยู่ครับ ได้อยู่ ลงเหยียบน้ำ บ่ ตัวเก่า ตัวนี้ล่ะ ครับ เผาได้ล่ะ เพิ่มๆ โอ้ เป็นหยังเนี่ยเฮีย จวดบ่เฮีย จวด กินเหล้าจวดแล้วไปหานอนตัว จวด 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 เอ้า อ้อมแนวแปลงนี่กูเผาไว้ สองตัว หลังหนึ่ง นอน คุณแล้ว เดี๋ยวบรรยากาศ เปลี่ยนสี คุณแล้ว ว่าได้เอา พูดแล้ว พูดแล้ว ว่าได้เอาเมียไปนำพร้อม บ่ เปลี่ยนเทิงรถอัน จักสิไปหยัง อีก 3 มื้อสิได้ออกบ่ จัก รถอีแตน เอาทั้งงานรถอีแตนเลยบ่เฮีย ฮะ แล้วไตท่วงเดี๋ยว บ่ต้องไปดอกเฮีย เขาว่า ไอ้อูดนอนเฮียน โอ้ เอาจักความอยู่บ่ บ่เห็นรถเพิ่น บ่เห็นกระทั่ง กะว่าถามพู้น เบอร์โทรพวกกัน มันบ่หลาย ช่วงนี้เฮียไก่ไปแก่อ้อยครับ ยามส่ำนี้เขาเจ้า เว้าเรื่องแก่อ้อยเด้อ เพิ่นสิไปนอนเฝ้ารถอีแตนเพิ่น ช่วงแจ้งนะครับ ไปเฮ็ดหยังช่วงแจ้ง มันสิตีไง แต่ปียางจนเที่ยงเนาะ จังได้ลงกระดาษเดียวเดียวนึง เอารถคนไทยมันบ่มา มาสองคันเดียวดีแล้ว ช่วงที่แจ้งเขาต้องสิดึง เออ ดีแล้วสิ มา เขาบ่ดึงให้นี่เขานอนเนาะ ช่วงเกิน 6 ทุ่มไปแล้ว จวดอีก จวดอีก เขาบ่ลง เนี่ย สิไปเฮ็ดหยังขนาดนี้นี่ ไป เว้าสู่ฟังเนี่ย เป็นจั่งใด การดำรงชีวิตแต่ละมื้อ เว้าสู่ฟังเนี่ย โอ้ย ยาก โอ้ย เฮ็ดหยัง ยากบ่ยากเด้อ แม่นได้ไปกินบุฟเฟ่ต์ บุฟเฟ่ต์ โอ้ย พลาด พาเฮียไก่ลอยน้ำพุ้นสามเที่ยว เออ แม่น เฮียสิเลย ฮะ ลอยน้ำ ที่ไส แต่งตัว ถามหมอ แต่งตัวไปเด้อ สิพาไปกิน พาเขาในเมี่ยง เออ สิไปพาเฮียไก่ไปกินข้าว กินข้าวนอกบ้าน ผู้ใดล่ะ เออ อะไรล่ะ อย่าอยาก บ่แล้วต้องอันนี้ไว้เด้ นี่แหละครับ เออ ต้องล็อกไว้นะ กำหนดทันใดอยู่ ฮะ กำหนดทันใด ต้องล็อกไว้ บ่ได้ล็อกยากดอก บ่ เข้าๆ เบิ่งไว้นะ บ่ได้เว้า สอดพ่อวอนเนี่ย เข้าๆ ไว้พวก ครับ ตาสร้าง มีตาสร้างไว้ ติดตามคนดังครับ บัดทีนี้ จัดมื้อนี้เบิ่ง เอ้ย จัด ครับ กำลังเริ่มสิทำเมนูอาหารกันแล้วครับ ได้หนูมาแล้ว สายเดียวพ่อ ลบ บ่ต้องหลายเทื่อ ครับ เฮียกำลัง เออ เอาเทื่อเดียวผ่านเลยเนาะ ติดตามคนดังเนาะ บ่มีดอก อันนี้มา เสียเด้อ สามสี่คน นะครับ ติดตามคนดังครับผม เด้อ สิได้กินบ่มื้อนี้ บ่มี อันนี้ดิ สายรอบเดียวจบ บ่มีผ่าน โอ้ ของแท้ โอ้ สวัสดีครับ เปลี่ยนแนวใหม่เด้อครับเด้อมื้อนี้ หนูก็ได้อยู่ดอกครับ เฮียไก่ว่าอยากกิน อยากกินจุว่าซั่น จัดให้เลย จัดให้เลยวันนี้ แต่ว่าเฮียเกีย เฮียเกียว่าซั่น โอ้ย เอายาว กินเลยเหรอครับหนู แต่ฟังเสียงแป๊บโลด ตับโลด ดัง โอ้ย เสียงยายิ่งไก่กว่าเหรอ แล้วกูซอย เออ จัดเองเลย หิวหนักอยู่ขนาด เพราะว่ากินแก้วว่ามันยากนี่ ตัวมีส่วนวะ เงิน เอ้ย เฮียไก่มื้อนี้ ไม่หรอกผม เออ ปรุงเลยเฮีย ปรุงเลย ปรุงนัวติ เออ พวกมันแตะโลด มันดังแฮงคนไหน เว้ย เขาปัตตันให้ นี่ครับ สูตรเฮียไก่ครับผม เราจะเฮ็ดแจ่วขมๆ บ่มีจักเทื่อดอกในคลิปบ่าวพันธุ์ นี่แหละเทื่อแรก นี่ละ ว้า มีอยู่ดิ บ่มี อย่าลืมเด้อ บีสำเร็จรูปก่อน เข้ามาเอาเลย ไปซื้อเนื้อมาครับ อยู่อำเภอวังสามหมอครับ อยู่ใกล้ๆ 10 กิโลเองครับ ชิมก่อน น่าเกิน เบย เนี่ย กระตากแล้วเจ้า นึกว่าสิกินได้ข้าวเปียกเนาะ นี่ใส่หยัง จางเฮ็ด ใส่ ใส่หมดแล้วผงไง ใส่แล้วบ่นี่ บัวใส่ผงนัวก่อน อันนี้แหม ใส่แล้วก่อนนี่ ยังใส่แบบอันว่ามันได้ เจ้าตัวเฮ็ด เฮ็ดไปแหม ให้มันสิ้นสุดตัว ว่าเป็นว่าตีอยู่ที่นี่ ผงนัว เอามันแซ่บโลด นี่ผู้เพิ่นชิมนะ มันว่าสิได้หลาย แต่ล้างเดียว ล้างท้องใส่มันยังคือเอาน่ะ หอยเอ็น นี่มาเบิ่งวิธีการเฮียไก่เฮ็ดแจ่วขมๆ ครับผม โอ้ ใส่หอมมันอยู่บ่ ใส่หยังเนี่ยเฮีย เนาะ ใส่เท่าเอิ้นนั่น อีพอนนั่น หรือว่าบ่ได้กินมื้อนี้ ต่างคนจอด เร็ว สิต้องมีจังหวะบ่ โอ้ยเนาะ สิได้กินบ่เนาะมื้อนี้เนาะ มนุษย์ มนุษย์ เนี่ย ขึ้นไปดูอย่างเงี้ย จวด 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 พอ พอ อย่างเงี้ย เมื่อกี้ตัวแต่เด้ง ไปแล้ว พ่อดอก จางคือ ใช่หยังนี่เด้อ ใช่เงี้ยเนาะ จาง เดี๋ยวครับ พาไปเบิ่งใกล้ๆ ครับผม โอ้ เบิ่งเฮีย เบิ่งเฮีย ตับ เสียงตับ ตับ นี่ครับ กินจุเดิก ก้อยเดิกครับผมมื้อนี้ เปลี่ยนแผน ได้หนูอยู่เด้ครับ บ่แม่นบ่ได้เด้ แม่นว่าบ่ได้เด้หนู แต่ว่าเฮียไก่ว่า โอ้ย อยากกินจุเนื้อเด้ ว่าซั่น เพิ่นว่า เพิ่นไม่ได้กินน้ำนะ ความหมาย ก็อิ่มบ่ แล้วก็บ่โดนอีกอย่างนะ มันคือก้อยคืออันนั้นเนาะ คือมันหลายแบบว่า เพี้ยคือบ่ขมเลย แต่ว่านะ นี่มาชิมมันเป็นน้ำกระนา โอ้ย เนี่ยขาบเลยล่ะที่นี่ ว่าเนื้อแห้งเว้ย เขาว่าปาดเนื้อแห้งเนาะ ปาดเกี่ยวนะ สูตรเฮียไก่ ผู้หญิงมีอยู่ไหมครับ มันใหญ่ มันไปยกหัว ว้าย เนี่ยเฮ็ดแจ่วแซ่บว่ะ ไปเนาะ น้ำดีนี่บ่ พอแล้ว พอแล้ว โอ้ แซ่บครับ แซ่บ แซ่บ ไว้กินเด้อ เด้อ ปิ้งไก่ ได้ไปวัดมื้ออื่น เดี๋ยว วันศีล มื้อวันศีล ไปวัดมื้ออื่นเด้อ ว่าสิกินก่อนพระนี่ดอก คือตอนเนาะ ตอนบ่สุกนี่ก็ไปกิน วันเนี้ยกินไปแต่ไก่เนาะ แต่อันเขาในเหล้าเนาะ บ่จักเห็น บ้า บ้า เจ็ดเท่าไหร่วะ ไปซีดแห้งเลย เจ็ดเนาะ เจ็ดอิหยังนี่ แจ่วแซ่บเลยว่ะ เจ็ดเนี่ยไก่เนาะ เจ็ดหัวใส่พริกดีเลย ใส่ทำผมก็ดีแล้ว สูตรเฮียไก่ครับผม แจ่วนะ กินอย่างเงี้ยนี่หอม ตำไรน่ะนี่ ไปครับผม บ่แล้วลูก กินแล้ว บ่จิบ จับใส่ปากกับบ่ยำ จัดโลดก่อน โอ้ เฮียสดเอาแล้ว ผู้ใดเฮียไก่โจกเขาได้เงินเติ่งเนี่ย เดี๋ยวลองสดดูกันนะ น้ำนัวแล้ว เพิ่นก็กินก้อยปลาทั้งหมู่หมาเนาะ ครับ สด เขาก็อยู่กัน น้ำนัวเหมือนกันนะ โอ้ จบวันบ่พอสวดนะ อยู่หวย ซอยเลย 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 บ่าวหอย เฮียไก่ สิกินเบิดแล้วก่อน แกะตับๆ แล้ว โอ้ แจ่วได้การครับ อีหลี พูน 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 เก่าเนาะ จักปีแล้วแต่เก่า โอ้ย เฮียสดเลยบัดทีนี้ โบ้ย แต่เก่า ไอ้นี่เขา 10 กว่าปีคือนำนะ ขอโทษเลย กินแล้วคือเอาที่ท้ายเลยดิ ไอ้น้องบอกจะปล่อยให้เฮียบอก จัดผมออกจากอู่ กูบอกเฮียให้ บาง แห้งก่อน เดี๋ยว ยังส่วนนี้ก็ยังเนี่ยครับ ส่วน เนื้องัว เนี่ยเสือ บ่ มันนี่ก่อน เนื้องัว ติดมัน เออสิ แต่ก็เป็นเสือ งัว ใจก็แซ่บจัดดี ว่าเข้ากันดีครับ ช่วง เป็นช่วงไปเลย บางอย่าง เนี่ยแล้วเสียดายเด้ เสียดายมันอยู่ โอ้ เฮียฟ้าสด ต้องรับตาให้ใจอยู่ จุอย่างเดียวครับ บ่มีก้อย มีเดียมเลย มีเดียมเลย เฮียไก่กินน้ำจังที่เนาะ รอเพิ่นกินเขากันน่ะ ค่ำนั่นน่ะ อยากต้องเนี่ยกระทั่งเนี่ยโลด ครับ จับมือมาจกกับผู้บ่าย มือเดียวพวกเขาว่าอย่างที่ตุ่ม เดียวเลยนะ เขาว่าอะไร ตัวไข่เนาะ เอาตัวอันนวดไปไข่เลย นุ่มไปเลยเนาะ ลูกปั๊บเกิดว่า เขาเบิด เขาบ่ยิ้ม ยิ้ม เนื้อใหม่ๆ สดๆ ครับผม เนื้อใหม่ๆ สดๆ เลยอะ จากเถียงเลย เห็นรูปเลยดิ เสียง โอ้ย ผักกับนี่ผมเลยย่างเก็บเนาะ มันหิวก่อน ผมอยากจะล้วนเนี่ย ขาหลังมันแบบ ของตัวกันเลย วงนมแม่มาอย่างล้วน วงนมหมดเนี่ย วงนมมาล้วนออก โอ้ สุดยอดเลยเนาะ ในการอยู่เด้ ล้วนแม่ ว่ามันล้วนหัวว่า จ้อยจะเดินลงไปล้วนบ่ เออ ล้วนเรื่องจ้อย บ่เดี๋ยวล้วนก่อน แน่ ล้วนก่อนเดี๋ยวล้วนก่อนจะมาอันนี้ ล้วนก่อนจ้อย จ้อยก่อน บ่จ้อยกันล้วน ล้วนล้วนออกล้วน โอ้ สุดยอด เดี๋ยว ล้วนอิหยัง ล้วนควันบ่ อะไร อะไร 55 เออ ง่ายอยู่ ง่ายเบิดน่ะ นี่ก็ได้ อันนี้ เนี่ยก็ยังได้ครับผม โอ้ย โอ้ย ข้านี่วะ จวดคักแล้ววะ สิพาไปถ่ายบ้านเพิ่น บ่ล่ะ บ่ให้ไป ชีวิต กินดีครับเด้อมัน ว่าประสบการณ์ครบวงจรเนาะ แฮงแล้ว แฮงคักกว่าตัวผมอีก ครบวงจร คือหมายถึงว่า คือเราเป็นบ่าวไทบ้านของแท้ครับผม ผมคงตรวจที่ เออ แต่ว่าเราบ่อยากให้ไปถ่าย มันจะสิโพด โอ้ย เถอะนา บ่อยากตามมาเนี่ย ยากงานโพด มันสิโพดนะ เอ้า ตามเบิ่งแล้วเนาะ ถ้าเจ้าก็สิฮู้ได้ห่างคนก็ได้ บิงได้ดี หมายถึงว่า การเวียกงานดี การเป็นอยู่ของเฮียนะ เฮียไก่นะ อยู่ทีมงาน ผู้เฮียนผู้ใดเห็นเบิดเลย เดี๋ยวเฮียนเจ้านี่แหละ เฮียนไหนอยากไปเห็นล่ะ อยู่ไกลกว่าหมู่เนาะ โกดังนี่อยากบ่ แล้วอยากไปถ่ายให้ความหมาย ถ่ายซื่อนี่เหรอ มันเป็นหยัง อันนั้นนะโทษเนาะ อันนั้นก็พอดีแล้ว มันก็บ่ค่อยกินข้าวนี่นะ มันมีหน้าอยู่บ่นี่นะ ว่า โอ้ย กูเห็นกินเมื่อกี้นี่นี่ โอ้ย เออ ก็จังว่า ว่าไปเบิ่งตัว มันก็เห็นกินข้าวเที่ยคอมเมนต์มาอยู่ว่า สุดยอดครับผม ยิ้มเนาะ เดี๋ยวเน้นๆเลยล่ะ ที่เน้นๆเลย แล้วก็อยู่ กินน้ำยังกินไม่กินไม่ได้เด้ นี่เนาะ โอ้โห มันเล่งมาอันสีกินได้ทั้งคนบ่ จับของยังเนาะ พัน แม่พัน เออเหรอ จับบ่ยังยังอันนี้เนาะ มีแต่ โอ้บ่ ยังแต่เนี่ยครับอัน โอ้ อันนี้คือ บ่จักเด้ บ่จักเด้ แต่ที่กี่ของยังเนาะ มันมี เป็นเด้อโคตรว่าซั่นว่าขาดได้โดนแล้ว ขาดได้หกแรง เฮ้ย ต้องพกหมด ตามหมอ โอ้ ตามหมอหมด เวลาอยู่ไปนี่ เออ ก็มาแล้วเด้อ โดนแล้วแก ถ้าเอาเดี๋ยวอยู่ ผมขอคอมเมนต์นะครับ ถ้าผมอยากให้ ผมจะไปถ่ายบ้านเฮียไก่ แต่เราบ่ให้ถ่ายครับผม เม้นมาเบิ่งกันนะ ขอให้เม้นมาว่า ให้ไปรู้ให้ไป แม่นครับ คือผมสิหาแนวทางให้เพิ่นชีวิตที่ดีขึ้นแหมเฮีย การ เสีย อยู่กัน เสียข่อยเถอะ การมันอยู่ เสียเถอะ อยู่ หรืออยากอยู่แบบนั้น ฮะ หรืออยากอยู่แบบนี้ มันก็ เอ้า ข่อยสิไปหาแนวทางให้สิ่งที่ดีขึ้นไปเฮีย ไปคือเก่าน่ะ บ่ไปก็ไปคือเก่า มีโอกาสคือเก่านะ เอ้า เฮาสิไป น่าเป็นว่า แอบถ่ายมืออยู่หรอกนะ เอาไปเป็นร้อยเอาดิ ไปแล้ว ไปแล้ว ถ้าจะ บ่มันอันอยู่ประชดชื่อแล้ว มึง บ่ประชดหลา ประชดอยู่นี่แล้วเว้ย นี่เนาะ ขายในบ้านก็ไว้เฮ็ดให้บ่เฮ็ดเนาะ เขาซื้อมาให้ตีไว้ที่นี่ว่าเขาตำอีก มันบอกผม บรรยายมาให้เบิ่งเนาะ ตีว่าเขาตำ เอาไว้บ่หันก็ น่ะ บ่ขึ้นไปไว้เนาะ ยากอีก แสดงเบิ่งไผเห็นนี่มันเป็นไห้ซะก่อนน่ะ ผู้ผัวเมียขัดอยู่หั่น เฮียไก่ แล้วเขาเป็นแบบ เขาซื้อมาให้ไว้แฮงเนาะ คือยังประธานปฏิบัติเลยครับ เงินก็หาเอง ซื้อมาเองเนาะ เขาก็ได้ เออ เบิ่งเอาครับ ชีวิตเป็นตาฮีโร่อีหลี แต่ว่าเราบ่ได้ไปถ่ายซื่อ ไปใหญ่เขาอยู่ไหน จ้ะ ผมสิรอติดตามครับ ผมสิไปถ่ายให้เบิ่งครับ เพราะว่า ไปอยู่เขาอยู่ไหนเด้อ เราเป็น อยู่ไหนวะเขาบุญ ขยันขันแข็งอีหลีครับ เฮียไก่ ไอ้สิบ่ได้อีหลี แต่ว่า เนาะ ขึ้นมาเฮ็ดต้นคือใหญ่ขึ้นมาจาก มันน้ำมันเตี้ยนะ แล้วสิอยู่แบบ บ่ เป็นกระท่อม เป็นกระท่อมครับผม เป็นกระท่อมเลย กับเมียเรา ดีกว่า กับลูก ลูกเรา ดีกว่า ครับ มันขุดดินไว้หลายปีแล้วล่ะ มันผิดเป้า ว่ามันขายงัวของเนี่ย สุดยอดครับผม ขอบคุณครับ มันบ่ได้ อันนี้ก็คือเราน่ะ นี่ครับ อันถ้วยนี่เป็นแจ่วเลยครับ พอดีบ่าวเปเล่ซอยลงไป เอาไปตัดไว้ขึ้นมา เอามา เอาอย่างนั้นเนาะ คลุกเข้ากันครับผม นี่ครับ โอ้ จุอย่างเดียวครับ จุเด็ก จุเด็ก เดี๋ยวได้แตนขั้นเดียวนั่นแหละ เอา ยกไปอีกบ่เตี้ย ไปใส่ ผู้เดียวห่างไว้เดี๋ยว โอ้ บ่เป็นหยังครับ พี่เมียนอน เมียนอนแล้ว ว่าเมียไปส่งเขาแล้วหั่นน่ะ เดี๋ยวครับ เดี๋ยวไปส่ง ไปส่ง บ่ได้เบิ่ง บ่ดีเลย ไปถ่ายบ่ดี นี่เนาะ เดี๋ยวไปถ่ายยามมื้อเว็นแหม ว่ายามมื้อคืนก็ได้ มีไฟเลยล่ะ ร้านเคียนน่ะ โอ้ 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 ถ่ายรถเนาะ นี่เดี๋ยว ตัดเองคืนเอง นี่ครับ ผมก่อนเนาะ ก้อยเดิก จุเดิกครับผม บ่แม่นก้อยดอก ได้หนูอยู่เด้ แต่ว่าเปลี่ยนแผน เพราะว่าเฮียไก่ว่าอยากกินจุเดิกครับผม อื่นหัวหน้ามากินพอดี เขาก็เอามาพอดี พอดีเขาเอาลงไว้พอดี นี่แหละครับ เฮียไก่บอกว่า โอ้ย คิดฮอดอันตอนปลูกอ้อยเปิ้นเด้ ว่าซั่น เฮียเลยว่า โอ้ย พอดีเลย เขากำลังฆ่าเลยครับ นี่ครับ เนื้อสดๆ เลย โอกาสพอดีแล้ว ว่านี่หนูมันเสียไปแล้ว อันนี้ อยู่นะบ้านแบบบ่าวเปเล่ครับ มื้อนี้ โอ้ย นี่ครับ ถ้วยแจ่ว เพี้ยขมๆ ครับผม ส่วนเนี้ย พุ่นน่ะ จนเบิดเนาะ เนี่ย เอาครับ กูเตะบอกดิ หนุ่มเลยแม่ เออ ยุบเลย ก็ขอบคุณเฮียไก่ครับผม เออ ที่กิน โอ้ย จุนำกัน ได้ยินแต่ข่าวว่าได้กินแต่ข้าวบนเล้าเนาะ กินแต่ข้าวเปลือกอย่างเดียวครับ เฮียไก่มื้อนี้ โอ้ย นี่แหละ เว้าหยอกเฮียไก่สิครับผม คนป่าเนาะ ขอบคุณหลายๆ ครับ ที่ติดตาม คนป่า คนอีสานบ่าวพื้นเมือง คนป่าเห็นแล้ว คนป่าโดนเขาหนีเที่ยวนึง ขอให้อยู่ดีมีแฮง มีความสุขกันหลายๆ ครับ ขอให้ร่ำให้รวยกันทุกคนครับ อย่าลืมกดติดตามทีมงานบ่าวไทบ้านนะครับ แบบนี้แหละครับ อันนี้ได้หนูมาก็จริง แต่ว่าเปลี่ยนแผนครับผม เอาเนื้อมาจุสู่เฮียไก่ดิกินดีกว่า นี่แหละครับ เฮียไก่ว่า โอ้ย อยากกินจุเนื้อเด้ ว่าซั่น มื้อนี้จัดเล็กน้อยครับ โดนแซ่บๆ เนาะ แม่นครับ แม่น หาเวลาว่าง แซ่บๆ อีกแล้วครับ สวัสดีครับ เฮียไก่บ๊ายบายนะ เด้ๆ ให้นะ ช่วยมีโอกาส เด้ๆ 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 เร็ว โดนเที่ย เด้ๆ เด้ๆ ฮะ ยกนิ้วมือขึ้นสองนิ้วไหม เอา หนึ่ง สอง สาม ลุ้นอยู่เด้ เออ โอ้ย ลุ้นอยู่เด้ เอ้า หนึ่ง สอง สาม โอ้ย สวัสดีครับ ไปเร็ว โอ้